bảo ôn dương lục xua nhom bà lục xua nhom thà lục cú phật tạch tạch bàn ọt á bà lục cú phật tạch tạch bàn ọt á là ngày chấm vẽ pon cho mùi cà phật sra ní à lâu nâng miên cà chầm râu nhầm ra trong khỏi thay nâng tệ này cà bị muốn miên cà nai nuông oi phật sra nơi không bạ thì màn tách vì chui sọc hiệp á vì chui sọc hiệp chui rùng lìa khăn chui oi chọn chiêm đá số chui bẻ đông chui chẳng ngờ phật bộ xe có hòm rồi có xe đâm men cầm đặt à có tiếp hay dương phật nó không bạ thì màn tiếp á là ngày đọc về còi máu nè có miên ca sắc xa thay mấy tha cái hiệp thiệp rồi viên nẹ để phật bạ thì màn tách nâng nẹ để mình phật nắng việc miên ấy khó play kia thế tại tôi từ với nẹ để phật không bạ thì màn tách nắng với thua ở miên ca pull thám rồi có miên ca khối khát từ lơ sợi riêng rồi bỏ dương nâng tách và phật chán khối trần phật tách khối tách ta bộ benefit pi bây giờ này ca thưa ơi sọc hiệp là o khó bị nè mình phật xẻ nắng vì ọt khơi miên ca prai pro ấy thì chẳng á té vì tới chia bằng hành lùi tham tới tiếng đó nè hãy có tranh gài lành thay nâng màu đó về bài chợวันนี้เนี่ยทำไมเนี่ยใบบนไงเนี่ยใบบนไงทำปีปอนมาเพย์ผมมวยเยอะนี่แต่ที่กระทรวงสุขาภิบาลบ่อเมริกนี่เวียกาย180 độ Gมาวิ่ง UFFDA ตามยะใน Department of Dietary for American นั้นโดพีระมิดอาหารพร้อมโดไกด์ไลน์ recommendation สำหรับเสียแต่ที่พักเสียวิ่งพักเสียในขนมปริมาณตัดแต่ที่ช่วยสุขภาพในตู้เตอละอวิ่งน่ะวิ่งเจตัววิ่งนะบงบอลจังdương vì vót từ tam ca sắc xa nắng vì phải phủi mà đong ỏi phắc mà đong mỏi phật đòn chăng khi ông tâm từ tua ban email piสมาคมทลามบริษัทรอดอเมริกนั้นcái concern ថាតើរដ្ឋបាលរបស់เนี่ยโดนัลด์ ทรัมป์ដែលកាន់ក្រសួងសុខាភិបាលហើយមាន UFFDA ដែលគាត់កាន់ថ្មីនេះគាត់មកកែអាពីរ៉ាមីតអាហារហ្នឹងទៅជាឲ្យហូបសាច់នោះច្រើនជាងមុនហូបបន្លែច្រើនហូបទឹកដោះគោច្រើនយ៉ាអ៊ូច្រើនតែទៅជាឲ្យហូបផ្លែឈើតិចវិញហូបបាយតិចអាហ្នឹងធម្មតាអាពីរ៉ាមីតអាហារហ្នឹងវាដូរហើយទៅលើ guideline on alcohol ទៅលើស្រាហ្នឹងឲ្យញ៉ាំដល់អញ្ចឹងសមាគមថ្លើមរបស់អាមេរិកហ្នឹងដែលស្ថិតនៅក្នុងអាមេរិកតែមួយហ្នឹងវា contrast គ្នាវាចេញលិខិតតវ៉ាថាអត់មាន evidence based support ទៅលើអាពីរ៉ាមីតអាហារទៅលើ guideline on alcohol ហ្នឹងច្បាស់លាស់មិនក៏បានបញ្ចូលទៅក្នុងការណែនាំឲ្យប្រជាពលរដ្ឋផឹកស្រាក្នុងបរិមាណតិចទៅជួយ overall health ទៅជួយសុខភាពទូទៅដោយអាសម័យកាលមុនណាបាទអញ្ចឹងហើយឥឡូវហ្នឹងស្រាប់តែមានការ concern អាហ្នឹងហើយក៏តវ៉ាគ្នាហើយសមាគមថ្លើមអាមេរិកហ្នឹងយើងហៅ American Association for the Study of the Liver Disease ហ្នឹងគាត់បានចេញសេចក្តីថ្លែងការណ៍របស់គាត់ថាគាត់នៅតែបន្ត educate public ឲ្យ
mình oi phật sra tờ đại vì pro quạt miền phò tang miền evidence based support bảo quạt chẳng quạt nơi tờ này nuông oi mình oi nè chủng ngữ rồi có bị chia porat rồi có sa thiên hạ chốn nơi tại mình phật sra tờ đại và tục bay thá Department of Dietary for American របស់ UFFDA ក្រសួងសុខាភិបាលរបស់អាមេរិកជាមួយនឹង Department of Agriculture របស់អាមេរិកហ្នឹងគាត់រួមគ្នាចេញ guideline ថ្មីថាឲ្យផឹកស្រាក្នុងបរិមាណតិចជួយសុខភាពណាចំណុចទាំងអស់នេះហើយដែលជាការផ្លាស់ប្ដូរអញ្ចឹងនៅក្នុងរដ្ឋបាលអាមេរិកបច្ចុប្បន្ននេះគឺមានការផ្លាស់ប្ដូរច្រើនចឹងយើងត្រូវតាមដានដោយប្រុងប្រយ័ត្នដែរហើយការបត់បែនយើងមិនអាចបត់បែនលឿនពេកទេយើងត្រូវមើលដែរមើលចំហដែរហើយយើងមើលការផ្លាស់ប្ដូរហ្នឹងជួនស្រាប់តែយើងថារដ្ឋបាលចំណីអាហារអាមេរិកគេដូរពីរ៉ាមីតអាហារហើយយើងដូរដែរភ្លាមទៅឬមួយក៏យើងណែត្រូវនាំនេះផឹកស្រាតាមការណែនាំហើយស្រាប់តែដូរប្រធានាធិបតីក្រោយឬមួយក៏ដូរណែរាជការក្រោយមកស្រាប់តែគេផ្លាស់ដូរទៀតអាហ្នឹងគឺថាយើងបត់អត់តន់ទេអញ្ចឹងយើងត្រូវតែប្រយ័ត្នប្រយែងអញ្ចឹងអានេះខ្ញុំគាត់ណា share នៅណែព័ត៌មានថ្មីទៅលើអាល់កុហុលឥឡូវហ្នឹងឲ្យផឹកតិចប៉ុន្តែខ្ញុំសម្រាប់ខ្ញុំផ្ទាល់ខ្ញុំនៅតែជំហរថាមិនលើកទឹកចិត្តឲ្យផឹកទេលើកលែងតែ social ឬមួយក៏ occasional យូរម្ដងតែបើឲ្យផឹកជាប្រចាំថ្ងៃតិចដើម្បី overall health ដើម្បីសុខភាពខ្ញុំមិនលើកទឹកចិត្តទេបាទប៉ុន្តែចាំមើលបន្តិចសិនកែងលោគេចេញជាការប្រកាសជាទូទៅឲ្យក្រសួងសុខាភិបាលយើងលោកទទួលយកដែរអាហ្នឹងចាំយើងបត់បានតាមហ្នឹងណាបងប្អូនតែពីណាចង់ផឹកអីក៏ផឹកទៅអាហ្នឹងតាមសិទ្ធិបុគ្គលរៀងខ្លួនទេគ្រាន់តែខ្ញុំក្នុងនាមគ្រូពេទ្យខ្ញុំទទួលបានព័ត៌មានថ្មីខ្ញុំចែកម្លែកជូនបងប្អូន Clinic វឌ្ឍនវិទ្យាជា clinic ប្រចាំគ្រួសាររបស់លោកអ្នក